బాధగా ఉందా నాన్న? సరే పేమెంట్ చేసే ఎందుకు ఈ బాధలన్నీ మనకి? నువ్వు ప్రశాంతం బాధపడాలి మరి. సరే నేను పేమెంట్ చేసేద్దాం. పేమెంట్ చేసుకొస్తే ఆ ఆనందం డాడీ కూడా నాకు చుట్టుకొలొస్తాయి. రెండోసారి కూడా పేమెంట్ ఫెయిల్ అవుతుంది కదా వీడిది. అవునరా, నీ దగ్గర అసలు డబ్బులు ఉన్నాయా? అసలు బ్యాలెన్స్ ఎంత ఉంది? ఓపించే. ఏంటి ఇది? నాకు ఇంట్రెస్ట్ పోయింది. డబ్బులు కూడా లేవు కదరా, నీకెందుకు రా డబ్బు? యాడ్లు కూడా వేస్ట్.